พี่น้อง เกิดอีหยังขึ้นกับหมอลำสาเกตนคร โดยการนำของเจ๊ซีพาเพลิน พี่น้อง ตอนแรกงานเดือนธันวาคมนี่ อุ้ย โพสต์ตั้งแต่วันที่ 1 จนไปฮอดสิ้นเดือนมัด พี่น้อง งานแบบติดๆๆๆๆกันเลย ป๊าด หลายคน คนก็ไปสะออนงานมันหลายคักหลายแน่แท้ หน่อยบ่ทันโดนมันมาโพสต์ละเนี่ย ว่างตั้งแต่วันที่ 4 ถึงวันที่ 25 ธันวาคม 68 ว่างยาวคัก ว่าซั่นว่า เอ้า ก่อนหน้านี้คือว่างานเต็ม บัดนี้คือว่างานว่าง บัดนี้เนี่ย พี่น้องเอ๋ย มันเกิดหยังขึ้น หน่อยบ่โดนก็มาโพสต์อีก กลับบ้านตั้งหลักสู้ๆเด้อเฮา ถือว่าเป็นประสบการณ์ชีวิตเนาะ ว่าซั่นว่านั่นน่ะ เอ๊ะ เป็นหยังคือได้กลับบ้านพี่น้อง เป็นหยังคือบ่ได้แสดงต่อ เอ๊ะ คิวงานเดือนธันวามันหายไปไหน บัดนี้ก็มาโพสต์อีก รู้ตนทีมงานแท้เนาะ จักพาลูกมาทำบาปหยังกะด้อเนาะ กูกะได้ ขอโทษทุกๆคนนะ ตั้งหลักใหม่ ว่าซั่นว่า โอ้ย ขอโทษลูกๆทุกคน พาลูกพาเต้ามาลำบาก กลับไปตั้งหลักใหม่ คือได้ไปตั้งหลักใหม่ มันเกิดอีหยังขึ้น งานทั้งเบิดของเดือนธันวามันหายไปไหนพี่น้องเอ๋ย บัดนี้ก็ไปนำเบิ่งโพสต์ของสาเกตนครไปเลย สาเกตนครก็เลยเขียนว่าจังซี่ล่ะ ผู้จัดไม่จ่ายเงินค่าจ้างสองงาน จะให้หมอลำไปต่อยังไง ยกเลิกคิวงานก่อนเด้อ เอฟซี งานผู้จัด 200 ชีวิต น้ำตาไหล ใจร้ายแท้น้อ อย่ามาหาทำกับวงอื่น สงสารหมอลำแน่ บ่พร้อมก็อย่าฟ้าวมาจ้าง ว่าซั่นว่านั่นน่ะ สองงานแล้ว ผู้จัดบ่จ่ายงาน บ่จ่ายเงิน แล้วสิหมอลำไปต่อจังใด หมอลำก็มีปากมีท้อง กินข้าวกินน้ำ ได้เดินทางค่าน้ำมันเป็นแสนนี่ ซุมื้อนี่พี่น้องเอ๋ย เขาบ่จ่ายสองงานแล้ว พะนะว่านั่นน่ะ ถ้าบ่พร้อมอย่ามาจัด ผู้จัดแบบนี้ บ่พร้อมอย่ามาจัด อย่าไปหาทำกับวงอื่น พะนะว่า อันนี้สาเกตนครมาโพสต์พี่น้องเอ๋ย หน่อยบ่ทันโดนโพสต์อีกบัดเนี่ย เต็มที่ในการแสดงด้วยสปิริตของหมอลำ คนหน่อยคนมาก เฮาก็ทำหน้าที่จนจบ แต่เราเจ็บผู้จัดบ่จ่ายเงิน ต้องควักค่าน้ำมันกลับนับแสน ทีมงานน้ำตานอง สิคนหน่อยคนหลาย ตุ๊ข่อยก็แสดงเต็มที่เด้ ผู้จัดบ่จ่ายเงิน ตุ๊ข่อยได้ควักเงินกลับนับแสนค่าน้ำมันเนี่ย มันมาเว้าตาลิโตนซาดแท้ สาเกตนครได้จกเงินค่าน้ำมันเอง ศิลปินบางคนเป็นไข้ บางคนเป็นลมหลังเวที เฮามีสปิริตในการทำหน้าที่ อย่าทำแบบนี้กับวงหมอลำ ไม่ว่าคณะไหน อย่าไปเฮ็ดกับคณะใดอีก มันบ่ถูกต้อง เขาเป็นไข้ เขาเป็นหนาว เขาเป็นลม เขาก็ใช้สปิริตขึ้น เฮ็ดงานจนว่าแล้ว บัดนี้บ่ได้ค่าโต บ่ได้เงิน เฮ็ดจั่งใดล่ะ ชีวิตหมอลำนั่น เขาทำงานหาเงินเด้ บ่ได้เงินเสียเขาอยู่รอดได้จั่งใด สิบ่ม้อยมอละแมง สิบ่แสลงแงงถิ่มติ โอ้ย รู้ตนชาติให้พี่น้องเอ๋ย เจ๊ซีมาโพสต์อีกบัดเนี่ย ขอบคุณทุกกำลังใจเด้อจ้า คนฮักกะหลาย คนสมน้ำหน้ากะหลาย บ่เป็นหยังจ้า สู้คือเก่า ใจมัก มักเนาะ ม่วนนำแน่ ผิดหวังแน่ ดีบ้าง ชั่วบ้าง ชีวิตคนนานาจิตตัง ขอบคุณทุกคนที่อยู่เคียงข้าง รัก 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 ว่าซั่นว่านั่นน่ะ โอ้ย หวังแต่บวชสึกใหม่สำเร็จเจ๊ซีน่ะพี่น้องเอ๋ย งานพันยกเลิกเบิด เขาเจ้าบ่จ่ายเงิน โอ้ เฮ็ดจั่งใดล่ะ จั่งซี้ล่ะ งานผู้จัดพี่น้องเอ๋ย มันก็เสี่ยงแน่เด้ คันเขาเจ้าได้กำไร เขาก็เจ้าจ่ายฟะ ฟะ ฟะ ดีดีดอก แต่เขาเจ้าหลุบทุนนี่ โอ้ย หมอลำนี่ ใจตุ้มๆ ต่อมๆ เด้อ ตาย กูได้เงินบ่เนาะ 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 แนวเขาบ่มีคนเนาะ เฮ็ดจั่งใดบัดนี้เนี่ย พี่น้องเอ๋ย หมอลำก็สิตายแล้ว บ่ได้เงิน พี่น้องเอ๋ย ผู้จัดเขาจั่งว่า เรากล้าจะจัด เราก็ต้องกล้าเสี่ยงเด้เนาะ มันก็มีขาดทุน มีได้กำไร มันเป็นธรรมดาเด้ เฮาสิเสี่ยงเป็นผู้จัด เฮาต้องกล้าลงทุนเด้ คันสิเว้าไปวาดหนึ่งก็ได้ พี่น้องเอ๋ย คันบ่ไหว เฮาก็บ่เฮ็ดเท่านั้นแล้ว แม่นบ่ หรือว่าซะใด พี่น้องก็เห็นใจอยู่ ผู้จัดนั่นมันขาดทุนน่ะ แต่ว่าเรามองอีกมุมหนึ่ง เราก็จะเอาแต่กำไรก็ไม่ใช่นะ ขาดทุนเราก็ต้องยอมนะ ถ้าเราจะกล้าเสี่ยงลงไปทำตรงนั้น พี่น้องเอ๋ย ไม่ไหวเราก็ไม่ทำเท่านั้นล่ะเนาะ สิว่าจั่งใด ก็เห็นใจอยู่เด้อ ผู้จัดก็ได้ แต่ก็เห็นใจหมอลำเนี่ย มันก็ค่าน้ำมันก็แพง ค่าอยู่ค่ากินก็หลาย เป็นกำลังใจให้ละ เอา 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 สู้ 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 เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ